타이밍이 좀 늦었습니다. 좌익수 처리하면서 제가 볼 때는 안쪽에서 떨어지면 끌려나올 가능성이 매우 높다. 디저트를 먹으면서 핸드폰을 보다가 이거 봄 BTI? 제가 MBTI 완전 신봉자여가지고 이런 테스트를 좀 좋아하거든요. 여기 시작하기를 누를게요. 우선 첫 번째, 주말 아침 일어나 보니 오늘따라 완전 봄인 듯. 이러면 저는 놓칠 수 없지 봄을 즐기러 가자. 주의입니다. 이게 왜 그러냐면 저는 원래 좀 집에 있는 거 좋아하고 날씨에 영향 그렇게 크게 안 받거든요. 근데 계절 중에 봄을 제일 좋아해요. 봄이 날씨도 좋고. 그리고 다섯 번째, 카페 가기로 한 날인데 점점 갑자기 친구가 꽃구경 가자고 한다. 그러면 그래 들렀다 가지 뭐. 동의한다로 할 것 같아요. 뭐 이렇게 친구들이랑 놀거나 할 때 사실 미리 계획을 안 짜두는 스타일이거든요. 그래가지고 만약에 계획이 있다고 해도 뭐 즉흥적으로 어디 가자 하면 괜찮습니다. 재밌잖아요. 다음, 꽃 보러 오는 곳에 사람들이 많다. 그럼 전 바로 사람 빠지면 갈래로 하죠. 전 평소에도 사람 많은 공간을, 그러니까 사람 많은 장소를 정말 안 좋아해요. 그리고 오늘 가려고 한 유명 카페 도착. 친구 말 웨이팅이 너무 많은데 어떡하지? 저는 뭐 그럼 딴 데 가자. 주변을 둘러본다. 아까 말씀드렸다시피 저는 놀 때 계획이 전혀 없어요. 사실 오늘 가려고 한 유명 카페조차 없어요. 마지막, 꽃이 지는 걸 보면 꽃이 지네. 좀 꽃이 지면 쓸쓸한가요? 꽃이 지면 다시 피니까 안 쓸쓸하지 않나요? 출력 중. 저는 이게 나왔어요. 프림로즈? 그리고 필요할 때만 사교적. 예, 그쵸. 이건 완전 저고, 그 다음 귀찮은 거 극혐. 이것도 완전 저. 저는 진짜 세상에서 귀찮은 게 제일 싫거든요. 그리고 이것도 진짜 완전 전데, 뒹굴거리는 시간 필수. 필수가 아니고 그냥 저예요. 맛있구만. 왜요? 일로 와봐. 빨리 와봐. 맥주 먹고 있니? 네. 만두 맥주 아니에요? 만맥주지. 만두 맛있지? 맛있지? 한 번 더 구우니까 더 맛있어. 맛있다. 맛있지? 짠! 저희 구독자분 중에 한 분이 두유 그릭 요거트 추천해달라고 하셔가지고 제가 배송 한번 시켜봤거든요. 오빠!
좀 열어줘라. 졸려? 많이 잤잖아. 너무 많이 잤지. 많이 잤지. 상. 귀여워? 오, 나왔다. 왜 웃으세요? 안 웃었다고요? 조합이긴 한데. 펴줘. 조식. 이건 다이어트가 아니지 않아요? 빵 먹는 거 자체가. 아, 캐말. 근본 없이. 섞어서 뿌려야지. 캐말은. 근본? 근본 없이 뿌리네 또. 근본이야. 그냥 먹으면 되지. 먹으면 되나요? 네, 오빠 이거 먹어봐. 크림 요거트랑 바나나랑 그래놀라 해서 완전 맛있었거든. 네. 오빠 이걸 먹으라네. 싫어 오늘. 이거 꿀 있는데. 먹어보셨나요? 어때? 맛있네. 반응이 별론데? 내가 토스트 해준 거 그때 이후로 처음이잖아. 그때 발등 찍히고 토스트 끊었었잖아. 맞아. 따라라라따. 따라라라라. 다 했습니다. 짠. 짠. 파가 없어서 계란이랑 새우밖에 못 넣었는데 제가 만들었으니까 맛있겠죠? 내가 아니면 누가 해줘? 내가 아니면 누가 해줄 사람이 없잖아. 점심 안 먹었어? 아, 요것도 먹었더니 요거트? 하나, 짠.